ও সিতি, সিতি, কই গো বা, বারো। আল্লাহ। আরে, ইয়া ভাইসাব, আখতা ধরি আপনে? আর আখতা ধরি বারাইস না। রাস্তা যে অত লাম্বা অইছে, ইয়া মাবুদ। ইবার যখন বাড়িত যাইমু না রে, তোর বাড়ি থাকি লইয়া কয়, রাস্তাখান মাপিয়া যাইমু, বাদরবার যে সময় আইমু, মাপিয়া আবার গনি গনি আইমু। ওলা লাম্বা রাস্তা অইছে নি। আচ্ছা ভাই, আইছইন বড় কষ্ট করি, আমিও যে খুশি অইছি ভাই। কতদিন আইলা রে বা, ও গেছে বছর আইছো, আর আইলা না। না রে বাবা, ইবার আইছি, গতবার তো আইছলাম, তুই অতখান আছলে, তখন বারইতে হোক, এক বছরে তো বাক্কা শিয়ান অই গেছস। ইবার কইছি কয়দিন থাকবো, তুই আমারে লইয়া রাস্তাঘাটে ফাঁকাইতে অইবো, কারণ রাস্তাঘাটে মানষর লগে গফ করলে বালা লাগবো, থাকলে মানুষ মেলো তাহলে বালা লাগে। আর আমার গাঁও, আর মাদর ফুয়া হকলদিন সকাল অইলে খালিঞ্জি বালা। হকলদিন গেলা যে কামো লাইন ধরি, আর কুনুগুর খবর নাই। রাস্তাঘাটে এগু কুত্তাও মিলে না। কুত্তারে নি পাইলে তেবো মাতাইন যায়, ই কুত্তাও নাই। আচ্ছা ভাই, অইবো নে, লইয়া ঘুরাইবো নে আপনারে, আইউক্কা ঘরো। ঘরো, অয়, অয়, ঘরো তো অবশ্যই যাইমু। ঘরো না গিয়া অইমু কিলা? আমার বাগনা, ভাইসাবর খবর কিতা আছে? আছইন, বালা আছইন। ফোন-উন দেইন নি? জি, ফোন-উন দেইন সব সময়। পয়সা কড়ি পাঠাইন তো। তা পাঠাইন ভাই। ও মামা, গাট্টি গুট্টি লইয়া আইলা, আমার লাগি বিস্কুট উস্কুট কুনতা আনলায় না। হ্যাঁ? ও বেটা, আগে তোরে পুত্তরে চকলেট মকলেট দিলে তুই বুঝিলাইছস। অখন নু তুই বড় অইছস, কই কিতা খাইবে না খাইবে। এর লাগি মামুয়ে তবে মুড়ির মোছা একটা আনছি, অগুর ভিতরে, বেগর ভিতরে। আর বারইমু না নি, বারইলে দোকান থাকি মামুয়ে তোরে দিমু নে। ভাইসাব, বালা অইছে, বিস্কুট উস্কুট ইতা আনা লাগতো না। আপনে আইছইন, অকটাউ বড় খুশি অইছি। আর আপনে যে কদিন থাকবা, আপনার যেতা মনে চায় আমারে কইবা, আমি আপনারে রেডি করি দিমু। ওই খালি বলি, আসলে কি ওই তুমরার ইনো তো মনে হয় যে দেশি মুরগির ডিম মিলবো না নি? জি অয় ভাই, পাওয়া যাইবো। দেশি মুরগি, ফার্ম। ফার্ম খাইতে খাইতে গো বইন, লাগের আমার ভিতরর মাঝে পোল্ট্রি ফার্ম অই গেছে। মানে মুরগির খামার অই গেছে। লাগে ডিম থাকিন বাইচ্চা অর, বাইচ্চা থাকিন মুরগি নর, অলা পরিস্থিতি। ফার্ম খাইয়াও মানে অবস্থা খারাপ। এক কাম করিস রে গো বইন, আমারেও ডেইলি সকালে একটা দেশি মুরগির ডিম, এক গ্লাস দুধ, সপ্তাত একটা দেশি মুরগ খাবাইলে অইবো। আর ডেইলি মোটামুটি ঘাস পাত যেতাও দিবায়, অতাও খাইলে কুনু সমস্যা অইতো না। ও মামা, তুমি কিতা গরু নি, ঘাস পাত ইতা খাইলিতায়? এ, গরু? ওই বেটা, এ? আমি গরু অইতাম কেনে বে? তুমি নু কইলায় ঘাস উস খাইলিতায়। না রে পুত, ইখান এমনে কথার কথা কইলাম। অইছে, ইনো বইয়া আর কত সময় মাততায়, আও ঘরো যাইগি। না, অখন আর ঘরো যাইরাম না। গতবার যে সময় আইছলাম, অউ যে তুমরার গাঁওর অউ রাস্তার মাথাত খাঁটি গরুর দুধ দিয়া যে চা বানায়, আহ, মালাই চা, অলা মজার চা। অউ চা ফুটিনটা খাইয়া আমার মুখো লাগিতাছে। অখন যাইমু, অউ আমার বাগনারে লইয়া গিয়া এক কাপ চা মারমু, আর আমার বাগনায় কিতা কিতা খায়, তার অতা বাজার করমু, এর বাদে ঘরো আইমু। কাম কর, তোর সাইডো ব্যাগটা ঘরো নে। আরে বাবু, সাক্ষী থাকুক। আর তুই এক কাম কর, আইয়া চাইরটা ভাত খাইমু, দেখ একটা মুরুগ মুরুগ ফাঁসলি, ঠেংখান ভাঙ্গি আর গলাখান জবো করি। আচ্ছা ভাই। ওগু ফালাই দে। আরে যাই, আমার ভাই বাক্কা কতদিনে আইছইন। আমি দেখি ভাইয়ে হুনাইছইন দেশি মুরগির ডিম আর গরুর দুধ, দেশি মুরগি। আমি ব্যবস্থা করি গিয়া, ভাইয়ে তো খাইরা। দিদারে গো, আইজকে অখন পর্যন্ত আয় না কেনে? অন্য দিন তো ইবায়দি চক্কর দে, আইজকে আয় না কেনে? আইজকে আমার দরকার, আইজকে আইতো নায়। সারা রাইত হজাগ থাকিয়া চিঠি ওগু লেখলাম, অখন যদি দিতে পারি না, আয় না কেনে? কিতা অইলো তার আইজকে? আর কত সময় উবাই রইতাম? কত সময় ধরি উবাই রইছি, কুনু দিনে তার আওয়ার সময়। হুন, মামু বাগনা যেখানে আপদ নাই সেখানে, বুঝছস নি? অউ যে মামু ভাগনা যেবায় যাইমু কুনু আপদে পাইতো না। আর মানষে আমারে কয় বুঝছস নি, আমি বুলে আউকালি মদরিছ। আইচ্ছা রে ফুত কছাইন, অউ যে হারাটা পথ আইলাম, কুনু জাগাত মামুয়ে আউকাল কইছি? না। করছি নি? না। কস না বেটা, করছি নি? জুরে কস না কেনে রে? না, কইয়ার তো রে বা, কুদাম মারি ডর দেখাই। তে অউ বললা, ডর দেখাইছি না, মামুয়ে তুমারে একটু জুরে কইছি। মামু কুনুদিনও আউকালি আছলাম না। খানোখা উঙ্গা গুলামর গুলাম অকলে আমারে আউকালি কইন, বুঝছো নি? আইচ্ছা কছাইন, মামুর মাঝে আউকালির কুন্তা দেখছস নি? না। গাঁওর হকলটি তোর এর লাগি কয়দিন করিয়া আইছি। অউ যে হকলটি ঠান্ডা অউকা, তার বাদে যে একটা করার করমু, কুনু গাঁওত গিয়া আউকালি কত প্রকার কি কি তারারে শিখাইবো, আটো। ইটা তো বাড়াইছে। লগে ই বুড়া বেটা এগু কে? চিঠি একটা কিলাখান দিতাম অখন আমি? না, না, চিঠি তো দেওয়াউ লাগবো। এক কাম করমু, তারে ডাকিয়া নিয়া দিলাইমু। ই বুড়া বেটা অতা বুঝতো না, আর হে তো জানে কারে চিঠি দেওয়া লাগবো, কুনু সমস্যা নাই। এই দিদান, ও ভাইয়া। হ্যাঁ? কিতা বেটা? হ্যাঁ? অউ বয়সো দেখি তোরে ফুড়িন্তে ডাকাডাকি করে। না, এইন তো আমার আফা। আফা বাড়াইস না, আফা বাড়াইস না, আফা কিতা বাড়াস রে? আমারে তা শিখাস নি। ছি, ছি, ছি। তোর বাপে কি সুখে রে বিদেশ রুজি করে রে বাপ, কি সুখে রুজি করে। আর তুই বুলে অউ বয়সো, ছি, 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 ছি। এইন আফা। আফা, আফা জানো না ফোন করা কি তোরে আমি ঠিকানা তান দিয়া, তাইন আফা আমার। যাই, কান্দত গিয়া দেখি, কিতা লাগি আসছে। দিদান, আফার একটা এই, কিতা গো? ইশারা কিতা, কিতা, কিতা? না। এই কিতা, মাতস না কেনে? না, তানরে একটা চিঠি নিয়া দিতাম আর একজনরে। হ্যাঁ? ও, ওই রে বাবাই, কালকে সারা রাইত হজাগ থাকিয়া চিঠি একটা লেখছি। আমার চিঠিটা নিয়া দিলা রে বাবাই। আচ্ছা, দিমু নে, দিমু। ও ভাই, চিঠি। এই কিতা? আপনে চিঠি নিলা কেনে? আমার চিঠি আপনে নিলা কেনে? দিদান। হে বাইচ্চা ফুয়া বুঝছো নি? হে অইলো বাইচ্চা ফুয়া, হে কুনানো আরাইলিবো। আমি নিয়া দিমু রে। আচ্ছা, ই চিঠিটা কিতার চিঠি? না, না, এ তো সব সময় নিয়া দেয়, এ আরাইতো না। বুঝছি, আজকে আরাইলিবো। ইটা একটা প্রেমর চিঠি, আপনে দিবা কিলান? আপনার তো বয়স অইছে, হে সব সময় চিঠি নিয়া দেয়। আর তাইনও তো আপনার আতো নিতা না, শরমাইবা। আচ্ছা, আমি নিয়া দিতাম না, হে নিয়া দিবো নে, আমি দূরই থাকি লুবাইয়া দেখ। ও মামা, হে তুমারে দেখলে চিঠি নিতা না, তারা লুকাইয়া প্রেম করইন। আচ্ছা, তারা প্রেম করে রে বাগনা, ইখান ঠিক আছে, তারার লাভ আছে। অইলে তুমার লাভটা কিতা? আমারে দেইন তারা 10-20 টেকা। 10-20 টেকা? ছি, ছি, ছি। 10-20 টেকার লাগি তোর বাপর আদর্শরে বিসর্জন দিলাই রে। তোর বাপে জানি বিদেশ কি সুখে পয়সা কামাই করে, তোর 10-20 টেকার লাগি ঠেকাত দিলে। তুই যে সময় যে একটা চাইলে তোর বাপে ফাটার, তোর বাপর কত স্বপ্ন, তোরে বিমানর পাইলট বানাইতো, ইঞ্জিনিয়ার বানাইতো, কত উপরর লেভেলর অফিসার বানাইতো। আর তুই শেষ বেশ পিয়নির চাকরি নিতে গেছে রে, হে জানো না, টিপা মারি সব দুধ মুখে দিবা করে। একটা জিনিস বুঝলাম না, আপনে বাইচ্চা ফুয়ার লগে ইলাখান লাগলা কেনে? ওই, ওই, বাইচ্চা ফুয়ারে তো ফাকাইয়া একবারে অউ খাটল অলাখান বানাইলিছে, অউ যে খাটল। ফাকাইয়া, বুঝছো নি, বাইচ্চা ফুয়া দেখরায় হুনো, তুমি তাইর প্রেম কররায়। ই বাইচ্চা ফুয়াগুতারে নষ্ট করার দরকার কিতা? এই বাইচ্চা ফুয়ার বাপর কত স্বপ্ন, বাইচ্চা ফুয়া বিমানর পাইলট অইতো, বিমান চালাইতো, পিছে আমি আর তার বাপ বওয়াত থাকতাম। অউ ফুয়ারে তুমরা বানাইলিরায় পিয়ন, চিঠি দেওয়ার পিয়ন, নায় নি? পিয়ন বানাইরাম না, আপনে ইতা কিতা কইরা? আর হে আছে দেখিয়াউ তো আমরা অত বছর দেখিয়া প্রেম করিয়া যাইতে পারলাম, নাইলে তো কিতা অইলো অনে, জানি না। আহা! হায় রে স্বার্থপর মানুষ, দুনিয়াটা বড় স্বার্থপর। তুমরা স্বার্থ লাগি নিষ্পাপ একটা শিশুর জীবনরে বিসর্জন দিলাইরায়, নষ্ট করায়, তুমরা প্রেম করায়, ইগে হিকের না নি। হে কয়দিন বাদে হে চিঠি এখান লইয়া আরেক ফুড়ির পিছে পিছে ঘুরাইবো। ই কিতা কইন? এই তো কেনে? না, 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 ইটা চিঠি দেওয়া কিচ্ছু না, করি না। ইখান হিকার জিনিস নায় তো। ইখান হিকার জিনিস নায়, ইখান বুঝার জিনিস, বুঝছো নি? তুমি চিঠি দিরায়, অউ বেটারে, এ কিতা ইতা বুঝে না নি, কিতা লাগি না নি? অতা হিকাইরায় নি? না, না। আমার ভাইগা নষ্ট কররায় তুমি। এ তো কিচ্ছু বুঝের না। আর তারে তো আমরা সামনে রাখি না। চিঠি দিয়াও যায় গিয়া। আচ্ছা গো ভাই, সব তার বাদে অইলো গিয়া। তুমার কাম অইছে চিঠি খান পৌঁছানি। আর হন থাকি চিঠি খান আনিয়া দেও। আমার ভাগনা বাইচ্চা মানুষ, তারে দি খাবার করানি যাইতো না। অখন যা করার আমি করমু, আমি অইলে আইছি কতদিন থাকমু, সময় কাটের না। মানুষরা এই সময় কাটানো, তুমার চিঠি আদান প্রদান করিয়া আমি সময়টা কাটাই। না, না, আপনে মুরব্বি মানুষ, আপনে কেনে চিঠি নিতা? হে পারবো, হে সব সময় নেয় তো, হে পারবো। মুরব্বির আর বাইচ্চা, ইগু শিশু শ্রমর ভিতরে পড়ি যায়। তুমি অউ ফুয়ারে দি যে চিঠিটা বওয়াইরায় নি, হে বাচ্চা শিশু না, ইগু শিশু শ্রমর ভিতরে পড়ে না? আমি জীবিত থাকা অবস্থা শিশু শ্রম অইবার দিতাম না আমার ভাগনারে দিয়া। দরকার লাগে আমি বইমু। চিঠির যদি বানান ভুল অয়, দরকার লাগে আমি বানানটা ঠিক করি দিমু। তুমি চিন্তা করিও না, ওরে ফুত, শিশু শ্রম বন্ধ করো। কিতা রে বাল্লা, কোন বিপদো পড়লাম, হে? আইজ অতদিন থাকি চিঠি নিয়া দের দিদানে, এত কিচ্ছু অর না। আইজকে তাইন আইয়া কইরা বাচ্চা মানুষ, হে? ই বুড়া বেটা কে? দিদানে তো কইলো তার মামা। ই বুড়া বেটাও তো আরো খালি। দূরো, ভাইসাবে কইলা আইয়া খাইতা। আমার ফুয়ারে লইয়া যে বারইয়া গেলা, এখনো তো ভাইসাব আইরা না। আমি তো ইবাদি সবতা রান্ধি উন্ধি রেডি করি লইয়া বই রইছি। কুন সময় আইবা ভাইসাব, আল্লাহ মাবুদেউ জানইন। হয়তো কুনুখানো গিয়া গফো বই গেছইন। আর তাইন তো গফ পাইলে আর ইখান থাকি উঠিয়া আইতা চাইন না। আমার ফুয়াগু মনো অয় গিয়া তানর লগে বিপদোও পড়ছে। কারে যদি গফ করতা, তে তো আর কুনু দুঃখ লাগলো না, না। তাইনর নু আখতা মাথা গরম অইযায়, অখানো ডর। তানর এলাকাত তো তাইন খালি কাইজ্জা দরবার করিয়া থাকইন। অখন গাঁও থাকি আইছইন, অনর মানুষ কিমান বউত শান্তিতেউ আছে অখন। বুঝছি, ইনো উবাইয়া বার চাইয়া আর একলা একলা মাতি মাতি কুনু লাভ অইতো নায়। তাইন তো যে আউকালি দেখি কুনানো গিয়া কুন বেজাল উজাল নি বাড়াইছইন আমার লাগি। যাই আমি বারইয়া গিয়া দেখি। তুই অত দেরি করলে? হে, তুই অইন্য সময় তো এর থাকি আরো বউত আগে আইছস। আইজকে কিতা অত দেরি? মামা লগে আইছলা, লেট অই গেছে। মামা তুমরার বাড়ি আইছইন না কিতা? ও, তো মিষ্টি মাষ্টি অতা খাইয়া কিবা নাইরে না নি? ও মিষ্টি মাষ্টি খাওয়াত যাইতাম আছলাম, ও আফায় পাইলিছইন তো। না রে পুত, শরমাইও না, শরমাইও না, পড়িলাও, পড়িলাও। এই, ই কে রে? ও তো আমার মামা, আউকালি মামা। আউকালি মামা? তানরে তুই লগে লইয়া আইছস কেনে? মুরব্বি মানুষ, চিঠি জানইন নি তাইন? ও, কইছইন কেউরে কইতা না, আমি বুলে আরাইলিমু, যে ফাম দিছইন আমারে। তোরে ফাম দিছইন, তুই জানোস না আমরা লুকাইয়া প্রেম কররাম, এর মাঝে তাইন যুদি জানিলা অক্কল, তাতে আর অইলো কিলা প্রেম? তাইন কইছইন কেউরে কইতা না। এই, তোরে যে আমি 10-20 টেকা দেই, ইতা কিতার লাগি দেই? তুই মামারে লইয়া বারইলে কেনে আজকে? তাইন তো 2-3 দিন পরে যাইবা গি নানি, আর তাইন কিতা মাইনষরে কইবা নি? কইবা নি, দেখিস, কুনু ধরনর খালি বেজাল লাগবো না নি, তে দেখবে। তুমি মামারে লইয়া কুনু চিন্তা করিও না। তাইন কইয়া আইছইন শাম্মী আফারে, তাইন ইয়ো তুমার আতো চিঠি পৌঁছাইয়া দিবা। ওই রে পুত, ওই আমি কইছি আর কি। কইলে রে পুত, চিঠি খাতা বড় আবেগ দিয়া লেখছে। পড়ছি আমি, পড়ছি। হ্যাঁ? ওই, ওই, পড়ছি। পড়লে কিতা রে বাবা? ফুড়ির মনো অয় তেমন একটা বিদ্যা শিক্ষা নাই। কারণ আমি পাকিস্তান পিরিয়ডো মেট্রিক পাস বেটা। চিঠি খান পড়লাম, বানান বাক্কা ভুল আইছে। যেমন ধরো, ওই যে র একটা তলে বিন্দু দিছে। হ্যাঁ। রর তলে বিন্দু, কলম নাই, আনিলে দাগাইয়া দিলাম নে। এরপরে যে ভালোবাসা, ভাতর ভর জাগাত দিলাইছে বলর ব। বড় ব দিলে, দিত না। আপনে যেছাতা দিলউক্কা, আপনে কেন পড়াত যাইন? এখানে গোপন একটা চিঠি। আর ওজনের পার্সোনাল চিঠি কেউ পড়ে নি মানষে, হ্যাঁ? রে বাবা রে, পার্সোনালি চিঠি যুদি পার্সোনাল মানষে পার্সোনাল ভাবে নিয়া দেওয়া তো থাকতো আছিল এক কথা। অবশ্যই পার্সোনাল দেওয়া অয়। হে ছাড়া আমরার আর কেউ নাই। হে আনিয়া দেয় সবসময়। হে যে পার্সোনাল, হে অইলো আমার আপন ভাগনা। তুমার বেশি দাবি না, আমার বেশি দাবি। আপনার দাবি আছে, কিন্তু হে অইলো বিশ্বস্ত, হে কিন্তু কুনুদিন লেখা ইখান খুলিয়া পড়ছে না। পড়ছে না। অউ যে আমার ভাগনা ফুয়ারে তুমি তাইলে এক ফুয়ায় আর এক ফুড়িয়ে যে নষ্ট কররায়। আমার ভাগনার স্বপ্ন কিতা জানো নি? আমার বনি জামাই হুনউক্কা, আমরা একবারে খালি নায়। ওই যে তারে টেকা পয়সা দেই, থুড়া থুড়া দেই। কত দিলাও বা, কত দিলাও বা ডোম। আমার বনি জামাই কিতা অতা পয়সা লাগি টেকাতে, আমার বনি জামাইয়ে তার তলে হাজার হাজার লাখ লাখ টেকা খরচ করে, ইনভেস্ট করে। আমার ভাইগনারে বিমানর পাইলট বানানি অইতো, অফিসার বানানি অইতো, ইঞ্জিনিয়ার বানানি অইতো, বুঝছো নি? আর তুমি তাইন বানাইরায় কিতা ফুয়া ফুড়ি মিলিয়া পিয়ন, পিয়ন। হুনো, তুমার তার উপরে কেস করার দরকার, শিশু শ্রম আইনে, বুঝছো নি? আমার ভাগনা অইলো শিশু, তুমি তাইন শিশু শ্রমরে কামো লাগাইয়া, পুঞ্জি করিয়া, তুমি তাইন যেতা মনে চায় অতা কররায়। আর সামান্য চিঠি আকার পড়ায় তুমার দাঁত গেছে গি নানি? ওই সব আমার আউকালি করিও না। এই, তুই আমারে আউকালি কস কিতা বে? আউকালির কিতা দেখছস? এখনো তো আউকালি শুরু করছি না। অউ হবে শুরু অইলো। হুনো, তুমার তার প্রেম করো না, যেছাতা করো, প্রেম করিয়া এলাকার পরিবেশ নষ্ট করি ফালাইতো, আমার কুনু আপত্তি নাই। আমার ভাগনা, আমার ভাগনার স্বপ্নটা পুরা অইবার দেও, আমার বনি জামাইয়ে বিদেশ, অক্লান্ত পরিশ্রম করে আমার বাগনারে পাইলট বানাইবার লাগি। বাগনায় বিমান চালাইবো, পিছে আমি বওয়াত থাকমু, তার বাপ বওয়াত থাকবা, তার মা বওয়াত থাকবা। আর বাগনা চালাই চালাই আসমানিত যাইবো, তখন আমরার স্বপ্ন পূরণ অইবো। এর আগে এই শ্রম দিয়া, শিশু শ্রম দিয়া, আটাইয়া বাটাইয়া আমার বাগনা গুতারে নষ্ট করিও না, পিয়ন বানাইও না, বুঝছো নি? এ দিদা, তোর মামায় আসলে কিতার ব্যবসা করে? এই, আমার ব্যবসা দি তুই কিতা করতে? না, না, লাগের তো অউ যে বাড়িয়া বাড়িয়া গি সমসম, অজমি লইতায় নি, লইতায় নি, অতার লাখান আপনার মুখো মাছি বর না। একবারে নন স্টপ মারিয়া যাইরা। আচ্ছা, আপনারে কে কইছে আমার চিঠি আনবার লাগি? আপনারে তো আমি কইছি না বুলে আমার চিঠি আনবার লাগি। তুমি কইতা না কইতা কিতা, আমারে গি সমসম আলা তুমার চকুত লাগতো। আমি একজন শিক্ষিত পাকিস্তান পিরিয়ডর, আমার বাগনা আর আমি বারইছি হাওয়া খাইতাম। অউ যে গাইর দুধর চা খাওয়াত বারইছি, আমার বাগনা তো আমার লগে থাকবো। এই দেড় পয়সার ফুড়ি আমার বাগনারে ডাকিয়া নিয়া নষ্ট করের কেনে? অউ যে তুমরা প্রেম কররায়, বাইচ্চা গিয়া শিক্ষার 2 দিন বাদে হেও ফুড়িন্তর পিছে পিছে আটবো চিঠি এখান লইয়া। নৌকা, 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 আমি তোমাকে ভালোবাসি। অতা শিখাইরায় নি? অতা তুমরা বাইচ্চা নষ্ট কর। এই, এই, এই ফুয়া, এই, এই, তারে মারবা না আপনে। আপনে মামা অইতা পারইন, কিন্তু তারে আমরা মায়া করি। আর অখন থাকি আমার বাগনার চিঠি তুমার আদান প্রদান, নয়া পিয়ন এগু নিয়োগ দেও, চাকরি দেও। আমার বাগনার তুমার কাম করতো না। আয় রে পুত, আয়, আয়। মনো কুন্তা নিও না রে বা, চিঠি খান পড়ি লিও। আচ্ছা, আচ্ছা। এই, ও ভাই, ও ভাই, ও ভাই, আয়। ফুয়া, ফুয়া গিয়ে না নি? ফুয়া গিয়ে। ইয়া, এক বেটার মুখো মাছি বয় না। অত ফের ফের কিলা করতে পারে না, মাইকিং করতো আগে। সম্মানিত এলাকাবাসী, সম্মানিত এলাকাবাসী, আগে যে ফুটবল খেলা দেখতাম, ওই যে বল, এখনই বল চলে গেল মাঠের বাইরে। ওটা কোন? কিতা গো? ইনো বইয়া কার অপেক্ষা কররা? চাচা, কই? কার অপেক্ষা না তো, বাতাস খাইরাম। ও বেটি, ই বয়সে অত বাতাস খাইও না, না শরীর খারাপ করবো। কেনে চাচা? আমি তো বাদ কিচ্ছু কররাম না। উবাই উবাই বাতাস খাইরাম, ইখানো তো শরীর খারাপর কিছু দেখরাম না। ইটা ঠান্ডা বাতাস অখন খুব বালা না, শরীরে লাগলে খারাপ করতে পারে। ও চাচা, ই কিতা কইন? গরম লাগের দিকে অনো উবাই উবাই বাতাস খাইরাম, আর আপনে কইরা ঠান্ডা বাতাস। আপনার কথা তো আমি কিচ্ছু বুঝরাম না। ওই গো মাই, অখনকুর যে বয়স, বড় বাদ সময়। ই বয়সে যুদি কিচ্ছু করিলাও গো মাই, বাদে পস্তাইয়া কুল পাইতায় না। চাচা, আপনে যেতা কইরা, ইতা কুন্তাও নায়। ওই গো মাই, এর লাগিউ তুমি কাঠল গাছর তলে আইয়া উবাইছো। নায় তো তুমি কদম গাছর তলে গিয়া উবাইলায় নে। কেননা কৃষ্ণয় তো কদম ডালে বইয়া বাঁশি বাজাইন। চাচা, ইতা কিতা কইরা আপনে? ওই গো মাই, ইতা অখন তুমার বুঝার সময় না। যে সময় সময় অইবো, বয়স অইবো, অউ সময় গিয়া বুঝবায়। না, না, বুঝতাম না কেনে। আপনে ইতা কিতা কইরা? আমি তো আগামাথা পাইরাম না আপনার মাতর। পাইবায়, পাইবায়, সময় আউক, সবটা। ও বেটি, তোর তো গো মাই খাইছলত বালা নায়, বড় বাদ মানুষ দেখি, হে? হ্যাঁ? হে মারাস কিতা বেটি? এখানো চিঠি দিয়া ফাটাইয়া শেষ আইতে না আইতে দেখি আরোখান রেডি করিলিও। ছি, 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 ছি। আপনে মুরব্বি অইয়া আমারে অলাখান কইতে পারলা নি? তে কিলাখান কইতাম, তুই আমারে দি চিঠি ফাটাইলে আরক ফুয়ারে নিয়া দিতাম। আরক ফুয়ারে দিলাম, আমার বাগনারে লইয়া, ও ভাই আয়, ও ভাই আয়, পিয়নগিরি কর, বাগনারে দিয়া। বাদে দেখা গেল, আইয়া দেখি হিকান দিয়া আইতে আইতে এর ভিতরে আরকজন রেডি। অখন আমরারে বিদায় করি আরো কয়জনরে যে রাখবে আল্লায় জানে। ছি, ছি। আপনারে চিনলাম না, আপনার বাড়ি কই? আমারে চিনবায় কিলা বান্দর, আমারে চিনবায় কিলা? আমি গাঁওর অইলে না আমারে চিনতায়। আমি অইলাম অউ তার মামা, তার আপন মামা, বুঝছো নি? আমার হুরু বইনর জামাই বিদেশ থাকইন, বুঝছো নি? অউ বাগনা গুতারে অউ ফুড়িয়ে পিয়ন বানাইলে না, তার বাগনার স্বপ্ন কিতা জানো নি? বাগনার বাপর স্বপ্ন, ফুয়ারে পাইলট বানাইতা বিমানর, বুঝছো নি? বড় অফিসার বানাইতা, তারা বানাইলা পিয়ন। আপনে ই কিতা কইন? তারে পিয়ন বানাইতাম কেনে? আইজ অত বছর থাকি আমরা প্রেম করলাম, তারে দিয়া চিঠি দিরাম, ইলাখান কুনু সময় সমস্যা অইছে না। আর আপনে আইজকে আওয়ার লগে লগে অলাখান সমস্যা একটা বাধাইলিছইন। সমস্যা অইবো কিলা? অতদিন তার কুনু গার্জিয়ান আছিল নি? হে, আমার এগু বইন ঘর থাকিন পারে না। আর অউ এক বাগনা বনি জামাই থাকইন বিদেশ। আর অউ সুযোগে আমার বাইগনা গুতারে নষ্ট করা। 2 দিন বাদে যে আমার বাইগনায় প্রেম করতো না, এর কুনু নিশ্চয়তা আছে নি? এরপরে বাইগনারে দি চিঠি বওয়াইয়া, এখান থাকিন আরখানো ফাটাইরা, অখান থাকিন অনো ফাটাইরা, ইগুরে শিশু শ্রমর আওতায় পড়ে। সরকারে এমনেউ শিশু শ্রম নিষিদ্ধ করছে। আর তুমি তাইন নানি বাইচ্চাইন্তরে দি কাম করাইরা, হে? বাপ রে বাপ। ও মুরব্বি, এখান কথা জিগাই, গুসা করিও না। তুমি অউ সুরমা ব্রিজর সামনে কিতা মলম বেচতায় নি, ফুট কাজলির? হ্যাঁ? কিতা? আমি ফুট কাজলির মলম বেচি? হ্যাঁ? দেখরায় নি সাহস, হ্যাঁ? উঙ্গা বুড়া বেটা, অউ যে অউ বয়সো যে বেটা, অউ ফুড়ির লগে যে প্রেম করে খাটল গাছর তলে বইয়া, ইখান যুদি আমি অখন মাইক লাগাই আস্তা গাঁও, ই গাঁওত ময় মুরব্বি নাই দিবে। তুমরার বিচার আচার অইলো নি? অউ বুড়া বেটারে তো দুরা মারা দরকার। অগুরে আর অগুরে গলা পর্যন্ত হারাইয়া, দুরা ইটা মারিয়া, তুমরারে জিন্দেগার লাগি মারি লাওয়া উচিত। তুমরা গ্রামর পরিবেশ নষ্ট করো। আর ই ফুড়িয়ে এখানর বাদে আরখান খালি চিঠি সাপ্লাই দিতেউ আছে, দিতেউ আছে, দিতেউ আছে। ও মাই গো, ও কেনে গো মাই 42গুর লগে তুমি সম্পর্ক কররায়? করিয়া তুমার লাভটা কিতা অর, হে? আর লগে বগে কেনে আমার শিশু বাইচ্চা বাগনা ফুয়াগুতারে নষ্ট কররায়, হে? বুঝলাম না আমি, আপনে তো আউখালি কররা কেনে? আমারে তো, এ বাগনা, ইগুই জানলো কিলাবে আমি আউখালি যে, হে? তুমার চিল্লানিয়ে, তুমার ব্যবহারে আউখালি, আও আমরা যাইগি। দূর বেটা, যাইবো আগে, অগুর এক ব্যবস্থা করিয়া যাই। অগুর মার নাম কিতা, বাপর নাম, চৌদ্দ গুষ্টির নাম, তুই তো চিনোস না নি বাড়ি ঘর। অগুর বাড়িত গিয়া অগুর গার্জিয়ান অকলর লগে মাতমু যে ফুড়ি অগুরে সকাল বিয়া দেওয়ার ব্যবস্থা করা, নাইলে খুঁতির ভাঙ্গিয়া যাইবো গি, কিগুর হুকরি ফারে দি, আর নাইলে বুড়া বেটা দাঁড়িয়ে, দেখো, ও দেখো, লাগে আর চুর ডাকাইত, ডাকাইত তুমরা, তুমরা ডাকাইত। ই কুন বিপদো পড়লাম, হি? ই গ্রামো তো খালি আলা ইলো কেনে, বুঝলাম না আমি, কিতা লাগাইছে, হি? ইয়া মালিক, মুখে দেখি মাছি বন্যা। অগুর বাড়িত যাইমু, গিয়া অগুর মা বাপরে কইতে অইবো, এমন ইবার খাইও না, তুমার মারে দেখাই। ইগু তুমার মা নি বা গুলাম বাইচ্চা, তুমার বাপে তুমারে কত লাখান, কত লাখান স্বপ্ন দেখে, তুমারে বানাইতো বিমানর pilot, engineer, officer, বড় বড় অফিসার। চেয়ার থাকতো তুমার লগে, বডিগার্ড থাকতো। আর তুমি আরো বেটি, আরো বেটি চিঠি বইরা গিয়া, ইগু তুমার মা লাগে নি, হে? ও ভাই, আটো, আটো ভাই, আটো, আটো। ই কুন বিপদো পড়লাম আমি, হি? ই মুরব্বি বেটাও তো আউখালি করে কেনে। ইয়া মালিক, মালিক, আমি জীবনে ইলা মানুষ দেখছি না, ইলা আউখালি মানুষ দেখছি। হ্যাঁ, আমি তো দেখছি না। বুঝলাম না কিতা অইবো। আচ্ছা, যদি আমার আর তুমি তাইন আছাও কিতা, তারে দিয়া কিতা ওতা চিঠি আদান প্রদান কররায় নি তুমি তাইন? না, না, ইতা বুঝো না নি, তাইন একটু বানায় বানায় করে। মুরব্বি তো মাথা ঠিক নাই। দেখো মাই, তুমি বাতাস খাও, নৌ ভাইয়া। আমি গেছি নি, ওই যাইরাম কি গো মাই। বুঝলাম। আসল কথা তো জিকাইলাম না, হে? দিদানে চিঠি দিল নি না, না দিল না? চিঠি দিলে তো অত সময় এখানে আইয়া দেখা করার দরকার। ও বা, মনির আলী চাচা। ও, একজন মুরব্বি বেটা মানুষরে দেখছইন নি? লগে আমার ফুয়াগুতাও আছলো। ওই, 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 দেখছি। ই তুমার কে অয়? আমার ভাই। ও, ইয়া বড় ভাই। আল্লাহ মালিক গো মাই, তুমার ভাই, কিতা কইতাম। সিধা জাপানি মেশিন ফেল। কেনে চাচা, কুনু ঝামেলা অইছে না কিতা? কুনু ঝামেলা না। তাইন মাততে, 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 মাততে মুখে ফেনা তুলি লইরা, ইয়া। ওই চাচা, তাইন একটু মাতইন বেশি। খালি একটু না, ওই যে ভাঙ্গা রেডিও আছে না রে, মানষে চালায় যেন গ্রামের মাঝে, স্টার্ট দিলাইলেও খালি ফের, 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 যারগি সবতা খুলিয়া নাট, বল্টু, টেরেট, বেরেট, ব্যাটারি না খুলা পর্যন্ত বন্ধ অয় না। ইয়া আল্লাহ, ই কিতা কইলায় চাচা? আমার ভাইয়ে আপনারে কুনানো পাইলা, আর অত বগর বগর করিলাইলা। কুনানো দেখিয়া আইছইন তানরে আপনে? আমারে পাইছইন না তো, আমিও ভাতিজি অগুরে পাইছলাম, ও তিনমুখী কাঠল গাছের তলে। আর অনো ভাইয়া আমি আর তাই মাতরাম, আর পাইলিছইন না ইয়া তাইন, পাইয়া যেন এক আরম্ভ করলা কি। লগে দিছো তুমার ফুয়া ইগুরে, ইগুরও মাথা খাইলাইরা, নষ্ট অইবো। ইয়া আল্লাহ, দেখইন চাই, ইবায়দি আমারে কইয়া গেলা তাইন আইয়া খাইতা, আমারে কইলা দেশি মুরগি, দেশি মুরগির ডিম, দেশি গরুর দুধ, ইতা রেডি করতাম। আমি সবতা তাইন লগে জোগাড় করিয়া রান্দা বাড়া থুইয়া তাইনরে তুকাইরাম। আর তাইন গিয়া গেরাম ঘুরিয়া ঘুরিয়া মানষর অতা তুকাইরা না নি? ইয়া, ও বয়সে অত বাজেট নি? ইয়া মালিক, এর লাগিউ তো বরার, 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 দেশি ডিম, মাই গো, দেশি মুরগো, মাই গো, দেশি দুধ, ইয়া মালিক, এর লাগিউ তো গো সোনা, তুমার ভাই অত বরার, বরার করতা পারো। ইতা তো কমও কইছি চাচা, আরো কততা তুলিয়া থইয়া আইছি শাক পাত, বুঝছইন নি? ইতা তো এখন আপনারে কিছু কইছি না। ইয়া আল্লাহ মালিক, ই বডির মাঝে তাইন অততা কুনানে জাগা করবা? হুনো গো মাই, গরু ছাগল তুকাইলে মিলে, অইলে মানুষ তুকাইয়া মিলে না। তাইন দেখছি হবায় গেছইন, দেখিলাও পাইতায় পারো। আচ্ছা, আচ্ছা, দেখি, বাবা, কুনুবায় আছইন নি তাইন। অয়, অয়। কিতা যে করতাম, কই গিয়া তুকাইতাম তাইনরে আমি, আর ভালা লাগে না। আর কত অপেক্ষা করতাম, হে? আর অপেক্ষা করতে পারতাম না। যাইমুগি এখন, হে? একটা মানুষের কুনু বিবেক নাই। আমি যে অত সময় ধরি অপেক্ষা কররাম, যাইগি? না, আওয়ার নাম নাই। থাকো, থাকো তুমি, আমি যাইরাম গিয়া। কই যাও? কই যাও? অখন আওয়ার সময় অইছে নি তুমার, হে? হ্যাঁ? তুমি আজকে অত দেরি করি চিঠি পাঠাইলা কেনে? দেরি করি? ওই, ওই। আমি কই দেরি করি পাঠাইলাম চিঠি? আচ্ছা, যা লাগানো পাঠাইছো ঠিক আছে, কিন্তু একজন বয়স্ক মানষরে দিয়া তুমি চিঠি পাঠাও কিলা? আমার তো ওই জিনিসটা জানো নি কিতা? আচ্ছা, গ্রামর মানষে এখন জানে না তোমার আর আমার প্রেম। এই যে 2 বছর তো এই প্রেম করলাম, কেউ জানছে? হাইও, যে লম্বা একটা হিস্টরি কওয়াত লাগি গেলা, হ্যাঁ? আগে বুঝলায় না ঘটনা কিতা অইছে, হ্যাঁ? কিতা কইতে চাইরাম আমি? না, ই কথা জানতায় কেনে? ইটা হুনার দরকার নাই তো। তুমি তো প্রয়োজন মনো কররায় না ইটা হুনার। যদি প্রয়োজন মনো করতায়, তাইলে আমারে জিকার করতায়, কেনে আমি ইলাখান তাইনরে দিয়া পাঠাইলাম চিঠি। আচ্ছা, বুঝছি, তুমি যে কোনো একটা পরিস্থিতির শিকার, আর আমি বুঝতাম পারছি, ই যে মানুষ, ই মানুষর কান্দাত কেউ বালা থাকতো নায়। আমারে গিয়া অল্প সময়ে জানো নি কিতা করছে, ই একবারে বিরক্ত করি ফালাই দিছে। পরে ওই যে বাচ্চা ফুয়া জিদা, হে কিন্তু আমারে বুঝাইছে, বুঝাইয়া হে গেছে, কিন্তু বেটায় বুঝে না কিন্তু। এখন বুঝছো নি বেটা কতটুক আউখালি? আচ্ছা, বাদ দিলাম আমি সবটা। এখন কও, চিঠি পড়িয়া কিলাখান লাগছে তোমার? চিঠি তো তুমি লেখছো জেনে একটাও আমার বিশ্বাস অর না। লাগের কোনো কবিয়ে নিজে লেখিয়া দিছেন তোমারে। অত সুন্দর কথাবার্তা, কথার ছন্দ আছে। এরপরে একটা লাইনের থাকি আরেকটা লাইন সুন্দর। আমি তো চিঠিটা পুরা পড়তাম পারছি না, দুই লাইন পড়িয়া আমি এরপরে দৌড় মারিয়া আইছি। ভালা লাগছে নি তোমার? জানো নি, কালকে সারা রাইত ঘুমাইছি না, সারা রাইত জাগিয়া চিঠি লেখছি। বুঝতাম পারাম, আমি বুঝতাম পারাম তুমি ই চিঠির তলে অনেক শ্রম দিছো, কারণ তোমার, আচ্ছা, ও দেখো চাইন, ও অত সুন্দর একটা চিঠি, ও চিঠি ওখান বেটায় পড়ি লিছে বাখরিয়া, এবং তোমার বানান ভুল ধরছে। আমারে কয়, "তুমি ভালোবাসাত ভুল করছো।" আমি কইলাম, "কিতা অইছে?" কয়, "ভালোবাসার ভালো আর খারাপ ভাষা কইছে বেটা।" দেখলায় নি, মুরব্বি বেটারেও বিশ্বাস করতাম কিলাখান। বেটা কইলো পড়তো না, এখন উনি পড়ি লইছে। ছি, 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 ছি। দেখো চাইন, কিতা শরম হে। আমি দিতাম আছলাম না, বিশ্বাস করো তুমি। বেটারে তো আউখালি লাগাইছে, না দিয়াও পারছি না। এর লাগি আমি কইরাম, ই কদিন যেদিন বেটা ইনো আছে না নি, তারে তো আর পাইতাম না, না নি। এর লাগি অইছে কি, আমরা চিঠি দেওয়ার দরকার অয় বন্ধ। আর তুমি একটা টাইম কইলাও, ও টাইম মতো আমরা দরকার অয় আইয়া মারি দিমু। তুই গাঁওত আইয়া খালি বেজালি করস। এই, আমি আর বাইরে আর আউখালি চালাই। আলা, আউখালি বাইরে গুন্ডা সাব। ও সেলিম গুন্ডা সাব। যাই হোক। এই, এই, কিতা অইছে? কিতা অইছে? পাগল, পাগল উসনি গেছে। কিগু? সেলিম গুন্ডা। এই, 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 লা ইলাহা ইল্লাল্লাহ, সুবহানাকা। এই, তুই আউখালি, আউখালি, এলাকাত, এলাকাত আউখালি। হে বহুত বুরা আউখালি। আমরার এলাকাত আইয়া হে আউখালি করে। আজকে তারে আউখালি চালাই দিতাম। মারি দিতাম নি, মারি দিতাম নি। লা ইলাহা ইল্লাল্লাহ, সুবহানাকা, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মারলে মরি যিবো। আমি আর আউখালি করতাম না রে পুত। আইজ থাকি তুমরার আউখালি মামা বালা অইযিবো, আর জীবনে আউখালি করতাম না। ও পুত, আমি বাঁচিয়া থাকলে আর জীবনে আমার বনি বাড়ি আইয়া পাড়া দিতাম না। ও পুত, আমি জানতাম না তুমার লাখান এক পিস অউ গাঁওত আছইন, যদি জানতাম জীবনে আউখালি করলাম না অনে। এ? তে আমি দৌড়িলাম কেনে বা? আমি মনো করছি সেলিম গুন্ডা মনো অয় পাগল অইগেছে। আমার কারণে যদি এলাকাত আউখালি বন্ধ অয়, তে তো এলাকাটা শান্তি থাকবো। অয় রে পুত, আমি কথা দিলাম, আমার গাঁও কুনুখানো আইজ থাকি আমি আর কুনু আউখালি করতাম না। আইজ থাকি না আউখালি, মামুর আউখালি বন্ধ।